다는 아니지만 거의 대부분의 경우에는 고개를 옆으로, 그러니까 몸이 옆으로 누워 있는 상태에서는 기도가 상대적으로 열리거든요. 몇 가지 이유가 있는데, 일단 자려고 누우면, 똑바로 누우면 이 턱이 뒤로 밀려요. 턱이 뒤로 밀리고 중력 때문에 그 기도가 1차적으로 좁아지고, 그 다음에 안에 있는 구조물 자체도 전부 다 조금 뒤로 밀리게 되잖아요. 그렇기 때문에 숨길이 더 좁아지거든요. 근데 옆으로 누우면 그 효과가 사라지죠. 중력 때문에 기도가 좁아진 효과가 사라지기 때문에 기도가 넓어지게 되고, 그래서 숨을 더 잘 쉬게 되기 때문에, 기도가 넓으면 입을 벌리고 숨 쉴 일이 없고 숨을 세게 들이쉴 일이 없으니까 코골이도 없어지는 거죠.